안에 썩은 거예요? 받는 속에 또 비어. 아, 이거 밤나무예요? 밤나무는 잘 안 펴지나요? 잘 피는지. 밤나무는 속이 좀 비고 참나무는 빈 거 별로 없고. 아, 이거 썩은 것처럼 보이네요. 아, 밤나무는 확실히 좀 다르네요. 불이 세게 안 타. 아, 밤나무 잘 안 타요? 덜 타. 오, 그것도 밤나무인가 봐요? 참나무. 아, 얘는 참나무예요? 아, 이 반으로만 갈라서 떼는 거예요? 나무 보일라요. 아, 화목 난로 한번 날 이렇게. 에 넣을 거니까 반만 떼는 거예요? 떼면 배는 더 쪼개야 돼. 한번 나 보일라나 짠짠하게 펴면 그냥 금방 타버렸고. 오, 아 싫어져 그래. 아, 화목 난로는 너무 빨리 타니까 좀 늦게 타라고 반만 쪼개는군요. 슬슬 타도 많이 잘 타고. 정수이가 이제 총소리가 나네요. 총소리가 나요. 버리는 소리, 쪼개진 소리야. 네, 비행이 왔어요. 옛날에는 나무 한 입 해가지고 펴면 하나짜리 이건데. 옛날에 방짝을 넣어가지고 이제 돌로 나와가지고 속에다 불 떼고. 야, 들어가지를 않네요. 비행기가 뜨자 나가지고 오, 오, 그냥 퍼지면 이야, 쩍 갈라집니다.
야, 원샷 원킬이네요. 앞에 이제 오. 앞에도 기술이 있어야 되는데 아, 어떤 기술이 필요합니까? 정확하게 그 자리 또 다시 안 피면 그 자리 찍어야 되는데 음한테 펴면 또 벌리잖아. 그러니까 어려워 이게 신경이. 아, 정확도가 필요하군요. 안 나갈 때는 예, 잘 안 되네요. 시각을 보면 밑에가 가지가 좀 가지고